안녕하십니까, 김범준입니다. 거제 부산 편입, 제가 이 화두를 걸었습니다. 그리고 어제 거제 지역 일간지에 기고를 했습니다. 여기 지금 나가죠. 보신 분들이 몇 번 전화가 오셨어요. 좀 자세하게 설명을 한번 해봐라. 왜 거제가 부산에 편입하는 게 신의 한 수냐. 제가 저는 거제가 부산에 편입되는 게 우리 거제의 미래의 신의 한 수가 될 수 있다고 생각을 합니다. 첫 번째는 가덕도 신공항입니다. 가덕도 신공항이 2029년도에 개항이 됩니다. 개항이 되는데 공항 이름 그대에서 보시는 것처럼 부산 가덕 신공항이에요. 우리는 가덕도의 가장 옆에 붙어 있는 섬이지만 지금 가덕도를 중심으로 해가지고 배후도시든 각종 시설이든 이걸 다 부산이 주관을 하다 보니 우리 창원 거제가 가덕도 신공항의 혜택을 좀 받아보려고 나름 생각들을 많이 하지만 실질적으로 주체가 부산이다 보니까 수혜를 누리기가 쉽지가 않습니다. 그런데 부산광역시 거제구가 되면 얘기 자체가 틀려져요. 지금 부산시는 가덕도에서 해운대까지 가는 도로까지 생각하고 있어요. 가덕도 공항의 혜택을 크게 보려고. 근데 만약에 가덕도 공항에 들어서게 되면 왼쪽 편에 엄청나게 큰 섬인 거제가 있는데 이 거제에 얼마나 혜택이 크겠습니까? 홍콩의 청라쿠 공항이든 인천의 영종도도 마찬가지예요. 공항의 혜택을 가장 크게 볼 수 있는 수혜지역이 우리 거제입니다. 가덕도 신공항에. 이게 저는 경상남도 거제시로서 누리는 것보다 부산광역시 거제구로 가덕도 신공항의 혜택을 볼 수 있는 게 천양지차라고 단언합니다. 두 번째로는 우리 거제 시민들의 어떤 전체적인 자산 가치의 상승, 교육 여건의 상승을 제가 꼽습니다. 도시의 자산 가치의 상승은 기본적으로 도시 브랜드입니다. 도시 브랜드 가치가 상승하면 도시 내에 있는 모든 자산 가치가 저절로 상승을 하게 되겠죠. 부산에 편입되기를 원하는 김포 시민들이, 하남 시민들이, 구리 시민들이 서울에 편입되기를 원하는 게 뭐겠습니까? 그 사람들이 당장 서울에 편입된다고 당장 집값이고 땅값이고 벅벅 뛰겠습니까? 그렇지는 않을 거예요. 그럼에도 불구하고 서울특별시로 편입되면 그 도시 전체의 자산 가치가 상승합니다. 서서히. 저는 거제가 충분히 그럴 만한 가능성도 있고 가치가 있다고 생각합니다. 우리 거제는 섬입니다. 거제 섬인데 다리가 거제대교 하나 70년대 초에 놓여있을 때는 거제 경제, 문화, 교육 모든 걸 왼쪽에 있는 통영, 마산 쪽에 의존을 했었어요. 그럴 수밖에 없지 않겠습니까? 섬이 유일하게 육지와 연결된 다리가 그밖에 없었기 때문에 저 같은 경우도 중학교를 해성중학교를 마치고 고등학교를 왼쪽 다리 거제대교를 통해서 진주에서 학교를 나왔습니다. 왜? 거제보다는 그쪽에 또 큰 도시들에 좀 더 나은 정주 여건이 있었으니까 교육이든 경제든 문화든 영암으로 마산 절로 다녔어요. 통영 쪽으로. 그런데 2010년도에 거제 섬의 오른쪽으로 거가대교가 만들어집니다. 지금 한 14년 정도 지났는데 지난 14년 정도 동안에 우리가 과거에 통영에 의존했던 마산 쪽에 의존했던 교육, 경제, 문화 이런 것들이 서서히 부산 쪽으로 다 넘어갔습니다. 저 때만 해도 교육받으러 왼쪽에 거제대교를 넘어서 통영, 마산으로 갔던 게 지금은 교육받으러 부산 쪽으로 다 나갑니다. 각종 생활 편의를 누리기 위한 백화점이든 쇼핑이든 통영 안 갑니다. 다 부산 갑니다. 우리가 모르는 사이에 부지불식간에 경제든 교육이든 문화든 우리가 다 부산 쪽으로 의존하고 있는 겁니다. 지금 명지에서 아침 되면 출퇴근하는 사람들이 엄청나게 많습니다. 거제도로. 우리 거제의 가장 큰 이슈 중에 하나가 거가대교 통영 문제가 된 지 오래됐습니다. 우리가 모르는 사이에 김해 시민들이나 양산 시민들은 부산하고 붙어 있다 보니까 이게 무슨 이슈가 있으면 바로바로 알지만 우리는 섬으로 좀 떨어져 있다 보니까 우리가 부산에 이렇게 의존하고 있다는 걸 몰랐을 따름이에요. 그렇지만 서서히 신압으로 거제 시민들의 삶의 교육, 문화, 경제 상당 부분 부산으로 넘어가 있는 게 현실입니다. 두 번째로 저는 만약에 거제가 부산에 편입되게 되면
우리 거제 100년 미래 먹거리가 두 개 있습니다. 조선해양, 관광. 조선해양에 있어서 지금보다도 훨씬 더 나은 여건이 주어지리라고 확신을 합니다. 왜? 작년에 우리 거제에 아주 불편한 소식이 하나 있었습니다. 삼성중공업 R&D 센터가 부산에 유치된다는 거였죠. 부산으로 갔다는 거였어요. 하나오션도 연구 용역 인력이 부산으로 간다는 그런 뉴스들이 들을 때마다 좀 슬펐어요. 왜? 우리는 그러면 거제도에는 생산 현장 시설만 남기고 R&D, 연구 용역 인력들은 다 부산으로 다 가네? 근데 그건 기업의 선택입니다. 부산은 우리보다도 훨씬 크지만 또 조선해양과 관련된 세계적으로 알아주는 도시입니다. 부산에서 2년마다 코마렌이라고 조선해양산업 기자재 전시회를 합니다. 백스코에서. 이때 전 세계에서 수많은 조선해양업체들이 몰려듭니다. 거제에 있는 많은 조선해양 업체들도 글로 가요. 근데 비슷한 걸 창원에서도 하는데 창원에서는 그닥 많은 업체가 참여하지 않습니다. 냉정한 현실이에요. 그렇다면 조선해양이라는 산업을 놓고 봤을 때 왜 삼성중공업이 하나오션이 부산에 R&D 센터를 유치를 하고 연구용역시설 부산에 두려고 하겠습니까? 인력 유치뿐만이 아니라 모든 면에서 그게 드는 게 낫다고 판단한 겁니다. 기업의 선택이라니까요. 우리가 볼멘 소리 한다고 달라질 건 없습니다. 그런데 만약에 부산광역시 거제구로 얘기가 되면 얘기가 틀려지죠. 우리 거제에 있는 조선해양 관련 산업이 훨씬 더 큰 기회를 맞게 되는 겁니다. 또 하나 관광산업도 마찬가지입니다. 우리 거제 미래 먹거리를 관광 발음도 안 되네. 관광산업이라고 하지만 이 관광산업을 제대로 하려면 외부로부터의 투자가 있어야 됩니다. 우리 쉽지 않아요. 냉정하게. 그렇지만 한번 보십시오. 부산광역시 기장군, 부산광역시 해운대구에는 해외로부터 국내로부터 엄청나게 많은 투자가 유치돼가지고 그게 뭐 별의별 호텔이고 뭐 리조트고 별의별 게 다 들었습니다. 왜 그럴까요? 우리 거제도에 있는 환경이 해운대나 기장보다 못해서 우리 쪽으로 안 오겠습니까? 저는 아니라고 봅니다. 환경 자체는, 천혜의 환경 자체는 우리가 훨씬 더 좋을 거예요. 해경강을 필두로 해서 남부 뭐 이렇게 하면. 그런데 기장이나 해운대에 비해서 우리가 제대로 대접을 못 받는 이유, 관광업계에서 제대로 목소리를 못 내는 이유, 또 큰 투자가 이루어지지 않는 이유는 저는 외람되지만 부산광역시 거제구로 되게 되면 이런 문제들이 어찌 보면 해운대나 기장처럼 거제가 바뀔 수 있다는 확신이 있습니다. 거기다가 2029년도에 가덕도에 신공항까지 들었으면 거제의 관광산업은 발전하지 않을래 안 할 수가 없어요. 또 가덕도에 신공항에 들었으면 거제에 수많은 어떤 산업의 배후시설, 공항 배후시설이든 공항 배후단지들이 조성이 되겠죠. 지금보다 부산광역시로 행정국이 바뀌고 나면 더 많은 혜택이나 더 많은 기회가 제공될 걸로 확신합니다. 교육, 문화, 뭐 좀 전에 말씀드렸지만 거가대교 통행료 문제도 근본적으로 틀이 바뀝니다. 어떻게? 지금 거가대교 통행료 문제는 최소 수익 보장이라고 해가지고 애초에 거가대교를 만들 때 투자했던 그 민간 자본의 최소 수익을 보장해주는 MRG라는 방식으로 하고 있습니다. 그러다 보니 최소 수익 손실 보전을 해주기 위해서 경상남도하고 부산시가 반반씩 내서 메꿔주고 있어요. 그런데 이게 주인이 없는 거예요. 부산이든 경남이든 한쪽에 딱 이게 도로가 뭐 부산시가 책임지는 도로다, 경상남도가 책임지는 도로다 해서 어떻게든 좀 해법을 빨리 찾았을 것 같은데 지금은 손실만 서로 반반씩 내서 못해주는 쪽으로 하다 보니까 가장 애꿎은 거제 시민들만 지금 고통을 받고 있는 거예요. 거가대교 얘기를 잠시 드리자면 거가대교는 산업적인 측면, 국방적인 측면 때문에 만들어진 도로였습니다. 거제에 조선소가 두 개나 큰 조선소가 있다 보니 포항에서 칠판을 갖고 와야 되는데 이게 삥 둘러서 오니까 너무 비용도 많이 되고 좀 가까이 땅 놓을 수 있는 방법이 없나, 이런 산업적인 측면. 다리를 놓으려고 하다 보니까 진해 군항이 있네? 만약에 다리 놓았다가 유사시에 이 다리가 잘못되면 도관에 든 쥐처럼 군사시설이 있는데 이걸 해결하기 위해서 일부 구간은 해저로 가라앉힌 겁니다. 그 때문에 비용이 급상승했어요. 그렇다면 군사적인 목적, 산업적인 측면 때문에 만든 거가대교가 자기네들이 알아서 해야지. 국비용 어떻게 보면. 근데 그걸 좀 외람된 말씀이지만 거제 시민들한테 통행료로 삥을 뜯고 있는 거예요. 그런데도 이런 경상남도 부산시가 양자가 주체가 되다 보니까 님이랑 내미랑 하면서 서로 해결의 방법을 못 찾고 있는 거죠. 근데 이게
부산광역시 그 지역으로 되면 근본적으로 틀이 바뀝니다. 어떻게? 지금 부산시 관내에 8개의 유료도로가 있습니다. 여러분들 잘 아시는 부산항대교, 광안대교, 남항대교, 이게 다 부산 유료도로입니다. 거가대교도 부산의 유료도로 중에 하나로 취급을 받게 되는 겁니다. 근본적인 틀이 바뀌니까 해법도 바뀌겠죠. 바로 해결책이 나올 수 있습니다. 그래서 어떤 우리 조선해양산업의 중앙의 전기를 만들고 관광산업의 중앙의 전기를 만들고 또 가덕도 신공항의 가장 큰 수혜지역이 될 수 있고 우리가 또 교육이든 문화든 이런 쪽에 훨씬 더 지금보다도 더 좋은 정주 여건이 마련될 것이고 이런 등등 해서 저는 거제가 부산광역시로 편입되는 게 정말 맞다고 생각합니다. 근데 왜 지금까지 말 안 했느냐? 이유는 하나 있습니다. 현실적으로 행정구역을 변경하기가 쉽지가 않습니다. 이 지금 행정구역 아시다시피 조선팔도 아닙니까? 조선시대에 맞는 조선팔도 행정구역이에요. 그래도 왜 못 바꾸느냐? 지금은 생활권 자체가 교통을 중심으로 해서 엄청나게 바뀌었는데도 바꾸기 쉽지 않았던 이유가 우리 현행 지방자치법에 행정구역 변경을 하려면 해당 지자체 주민들이 거기에 동의를 해야 되고 지방자치단체 의회의 승인을 받아야 되고 또 상급단체 광역의회의 승인을 받아야 되고 중앙정부 승인까지 받고 절차나 법이 상당히 복잡합니다. 현실적으로 되게 쉽지 않습니다. 경북 군이 작년에 대구에 합병이 됐습니다. 편입이 됐습니다. 이걸 하나 해결하는데 이건 공항 문제라는 공통분모가 있어서 막 진척이 빨리 될 줄 알았는데 이조차도 여기 보시면 모양 이상하게 되어 있죠. 이조차도 꽤 많은 시간이 흘렀습니다. 그만큼 이게 쉽지 않은 얘기입니다. 행정구역 변경한다는 게. 근데 지금 제가 행정구역 변경해보자고 화두를 던지고 있습니다. 왜? 묘하게 작년 연말에 집권 여당인 국민의힘에서 서울 인근에 있는 도시들하고 편입을 추진하고 있습니다. 많은 분들이 정치 쇼다고 말씀하시지만 그래서 하기 쉽지 않을 거라고 말씀하셨는데 지금은 방법이 제시가 됐습니다. 어떻게? 좀 전에 제가 말씀드렸던 것처럼 이렇게 복잡한 과정을 거쳐도 되지만 이걸 안 거치고 주민의 동의가 전제가 되면 특별법으로 법안을 만들어서 진행할 수 있게끔 가능성을 열어준 겁니다. 그렇다면 서울은 되는데 부산은 안 되라는 법이 없잖아요. 그래서 벌써 양산 시민, 김해 시민들이 들썩들썩 하는 겁니다. 거제는 뒤로 좀 빠져 있었는데 저는 제 생각에는 양산이나 김해만큼이나 우리 거제도 편입의 이익이 훨씬 크다고 생각하기 때문에 제가 말씀을 드리는 거예요. 제 영상을 보시고 반대의 의견을 가지신 분이 많으시면 좋겠습니다. 그래서 저에게 좀 더 나은 이러이러한 문제가 생겨야 된다. 이건 이래서 안 되고 저건 저래서 안 되고 말씀해 주시면 좋겠습니다. 그래서 더 의논해보고 왜 거제 시민의 삶을 지금보다 훨씬 더 좋게 만들자고 제안하는 거니까. 이게 우리 거제의 미래라고 생각하는 거니까. 좋은 의견 많이 보내주시고 좋아요도 눌러주시고 필요하면 뭐 토론도 해도 괜찮습니다. 언제든지 용의가 있습니다. 지금까지 제 말씀 들어주셔서 너무 감사드립니다. 꼭 좀 연락 주십시오. 감사합니다. 몇 분이고? 13분. 그랬지? 15분 한다고 했잖아요.